บอกว่าอันนี้บ่เมื่อยปานใดแล้วว่ะ เออ ว่าอันนี้บ่เมื่อยส่ำอันนั้น เพราะว่าอันนั้นน่ะ มันเป็นเหล็ก อันนี้มันก็เป็นเหล็กคือกัน แต่ว่ามันก็บ่ได้หนักปานใด แต่ว่ามันหนักไถติ เออ มันหนักไถ เป็นห่วง ถามพ่อเพิ่น พ่อเพิ่นก็ว่าตัวนี้บ่เมื่อยปานใดเนาะ ตัวนั้นมันหนักไถสุดอะ แม่นๆ เลยพี่น้อง เพิ่นว่ามัน พ่อเพิ่น นี่ มาถามพ่อ ก็คาดไปนำ ไถไปนำ เอาหว่านไปนำ เพราะว่ามันย้านฝนตกเนาะ ย้านเฮาเฮ็ดบ่ได้ บรรยากาศ โอ้ย ก็คาดไปนำ ไถไปนำ หว่านไปนำ คาดพร้อม คาดพร้อม เรียบร้อยไปเลยแต่ละไฮ่เนาะ ก็ให้เพิ่นคาดไฮ่นี่ คันบ่ยังกะว่าไหวอยู่ก็สิลงไปไฮ่นั่นต่ออีกเนาะ ไฮ่นี่ก่อนเนาะ แล้วตัวนี้ก่อน จั่งฮู้ เข้ามาไปนำ สู้ๆ นะ สู้ๆ นะ แม่ แม่ แล้วเฮ็ดตัวนี้แล้วนะ แม่ แล้วเฮ็ดตัวนี้แล้ว อันไฮ่นี่นะ เราน่าจะเมื่อยแฮงแล้ว เพราะว่าไฮ่นี่นะมันแบบใหญ่กว่าอันนี้นะ ใหญ่กว่าบ่วะ เออ แม่นอยู่ ใหญ่กว่า โอ้ย จักวีเหรอ เบิ่งมาเฮ็ด เสาหลัก เสาหลักของหมู่บ้าน เอา สู้ๆ สู้ๆ